100 ދުވަހުގެ ޕްލޭނެއް ހަދާނީ ދެން ވިން ވީމަ. އިނގޭތޯ؟ ވިންވާ ހިސާބުން ދެން މިހާރު އަޅުމެން މެނިފެސްޓޯ އޮތީ. މެނިފެސްޓޯގެ ބްރޯޑަކޮށް އޮންނާނެ 100 ދުވަހަށް ވެސް އަދި 5 އަހަރަށް ވެސް ޕްލޭން ދެއްތޯ. އެކަމަކު އަޅުގަނޑު ބޭނުންވަނީ މި ވަރަށް ރިއަލިސްޓިކްކޮށް ހަދަން އިނގޭތޯ. ވަރަށް ރިއަލިސްޓިކްކޮށް ދެން މައިގަނޑުކޮށް ހަމަ އޮންނާނީ އެންމެ ފުރަތަމަ ހަމަ ޚާރިޖީ ސިޔާސަތު ރަނގަޅު ކުރުމާ، މި ޖުޑިޝަރީ މިނިވަން ކުރުމާ، މި މިނިވަން މުއައްސަސާތަކަށް މި ނުފޫޒު ފޯރުވުން ހުއްޓުވުން މިކަހަލަ މުހިއްމު މިހާރު މި ކީކޭ ދަންނަވާނީ ހަލާކުވެފަ ހުރި ނިޒާމު ތެރޭގަ ހުރި ހަލާކުވެފަ ހުރި ގޯސްކޮށް ގޮސް ހުރި ކަންކަން ރަނގަޅު ކުރުމުގެ ވަރަށް ގިނަ ފިޔަވަޅުތަކެއް އަޅާނަން އިނގޭތޯ. ދެން އެއާ އެކީގަ މި ގެދޮރުވެރިކަމުގެ މައްސަލައިން ހައްލެއް ގެންނަން، ބިން ހިއްކުމުގެ މަޝްރޫއު ވަރަށް އިސްކަމެއް ދޭނެ ކަމެއް މާލެ ސިޓީ ސަރަހައްދުގަ އިނގޭތޯ. ހަމަ ފުރަތަމަ ހަފްތާގަ ވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ފަށާނެ ކަމެއް ހަމަ އެކަމަށްޓަކާ ހަމަ މި ސަރުކާރުގެ ސެޓަޕް ތެރޭގަ ހަމަ ހުރި ހުރިހާ މި ސްޓްރެންތެއް ބޭނުންކޮށްގެން ހަމަ އިޤްތިޞާދުގަ ހުރި ސްޓްރެންތެއްގެ ތެރެއިން ކުރެވޭނެ އިނގޭތޯ. މާލެ ސަރަހައްދުގެ ހިއްކެން ހުރި ހުރިހާ ތަނެއް ހިއްކުމުގެ މަސައްކަތް ހަމަ ފުރަތަމަ، އެންމެ ފުރަތަމަ ފަށާނެ އެއްކަންތައް އިނގޭތޯ. ގެދޮރުގެ މައްސަލަ ހައްލު ނުކޮށް އަޅުގަނޑު އަސްލު މި ދަންނަވާކީ ދެން އެ ގިނަ ދުވަސް ނަގާ ކަމެއް. އެހެންނަމަވެސް އެކަމަށް އިސްކަން ނުދީ އަޅުގަނޑު ކުރާނެ އެއްވެސް ކަމެއް ނޯންނާނެ. އެއީ މި ދަންނަވަނީ މިނިވަންކަމާ ގުޅިފަ ހުރި އިޝޫސް ނުލާ އިނގޭތޯ. އެއީ ދެން ހަމަ އެންމެ އިސްކަންތައް. މި ޚާރިޖީ ސިޔާސަތު މިހިރަ މައްސަލަތައް. އެކަންކަން ވާހަކަ އަޅުގަނޑު މިއިން އެއްވެސް ކަމެއް ތެރެއަކަށް ނުގެންނަން. އެއީ މާ މުހިއްމު ކަމެއް. އެކަން ބާއްވާފަ އޭގެ އެއާ ޖެހިގެން ދެން އެންމެ އިސްކަން ދޭނީ ހަމަ ހައުސިން. ހައުސިން ހައްލުވާނީ ބިން ހިއްކައިގެން އިނގޭތޯ. ފުށިދިއްގަރުފަޅާ، ގުޅީފަޅާ، ގިރާވަރުފަޅާ މިތަންތަން ހިއްކައިގެން. ދެން މިހާރު އަޅަން މިއުޅޭ ބްރިޖުގެ ކަންތަކުގަ އެ ދިމާވެގެން އުޅޭ މައްސަލަތައް ބަލާ، އެ ކޮންމެސް މައްސަލައެއް އޮތީމަ ތާ ނުހިނގާ އެ އޮތީ. އެހެންވީމަ އެކަން ރަނގަޅުކޮށްގެން އެއްވެސް ފާސްޓް ޓްރެކަށް ލައިގެން އަވަސް ކުރެވޭތޯ ބެލުން މި ބްރިޖްގެ މައްސަލަ ވެސް އިނގޭތޯ. މިކަހަލަ ކަންތައްތަކެއް ދެން ރަށްރަށަށް ބަލާއިރުގަސް މި ފެނުނީ ހަމަ ހުއްޓިފަ ހުރިހާ ކަމެއް. ކުދިކުދި ރަށްވެސް އިނގޭތޯ. ކުދި ރަށްތައް އަސްލު ވަރަށް ފަސޭހަވާން ޖެހޭނެތޯ މަސައްކަތް ކުރަން. އިއްޔެ ދެވުނު ރަށެއްގަވެސް، އިއްޔެ ނޫން ކުރީދުވަހު ދެވުނު ރަށެއްގަވެސް 200 މީހުން އުޅޭ ރަށެއް ހަމަ ހުއްޓިފަ ހުރި މަސައްކަތްތައް. ދެން ވަރަށް ދެރަ ކަމެއް އެއީ. މިހެން ހުރި ހުރިހާ ރަށެއްގެ މަސައްކަތްތައް މި ޓައިވެފަ ހުރި ނޮޓެއްވިޔާ ނައްޓާލާ ހިނގާނެ ގޮތް ހަދާދީ އިނގޭތޯ. އުތުރާ ދެކުނުގަ. އެހެން މިކަހަލަ މި އަސާސީ ކަންތައްތަކެއް ފުރަތަމަ ކުރަން ޖެހޭނެ. މި ނޭޝަން ބިލްޑިން މަސައްކަތްތަކެއް ފުރަތަމަ އޮތީ.